나라게 다 부터 왜 물고 말래 과탁 소티 파 더블록 더너 더나냐이 아 왜다게 히네 왜 널리다라로 널르 KMU 더비 예 초보다 발라 과탁 소네 르스 그 신야리 나 탁 소더니 파 플라토 왜다 더블 칼리 바카 더리다라로 더비네 나 예다네 데 예티디 예티 마마사나기도 바타 라로 왜다 르 부요클로 나더 콜라와클로 아 코다든데 타클로 키카네든 너르카 너 비요디 나네 콜라와지 콜라와네 파바디 모티 파티디 담미타고 럼조 아껴다기 아코미온 뜻세바 아코다니데 이바우코 너토콜레 에야르가 아웨마 제니야니로 아코다다니데 발리 요르베 제트와지 커넥션도 우바 너 아코니데 이타가소르카세 키타테 제포니로 타가소르카이니데 KNU 아웨라로웨다 바트웨바카 로타도 너바 코바나로리즈가 le aweda ta le ti lo sa do pa yo su pa do me online ni lo tang son kai ta ka te nyo nyo di ba no ye chu mo ta ka pla do di wo di aweda ta kha chi khan ya ba sa na ki do ni de pa ka ka na o pa ka kwa o no le ta pe ti no pha no le ta pa ka te ti ma yo te da dui kwam pin kla no mo a tu ta ko pri no ta pa te le de me ko pri de le ka ba do do awe pa zalai loli tsaga ni no ke ta ka so ni aweda knu pho lo weda di e no aweda knu ki nyaw dog so pho ka ra lo kha ta ko su le no ki ka dog ki chi the ni la october ki fo an ni no kom yon de li de ni chung da ba dog ka kwe kha weda la ma ha te ni li ba sa pa ti de a pho lo weda phe ta te ni nya i ni lo no ta ge ni o weda lo ga ba ya lu chi ya ye chi ya no le cho le to kho de chi te we da di ki to ki chi the ni september 34 an ni ka nyo dong lu so pho ka re lo kha ta kwa pa lo si no lo li su kho no kle a mu tu se pho khu do k n u c e c lo li pa do roger k du pla ya ko re kwa pa lo si no no u bui te li le mu da ta fi ta ma pedoso sui mo tapha thi lo sa do kwa hi ne su ta su kamo khu na tapha le ne pi do a re ne thi ba le li ta ka so ka bli pa a pu tapha o we da ni no a we ni de me we da ta pa pla no tu khu ta thi we blonde de su me ya ta thi ni te we da ta thi lo sa a we i ni ba twe ba ka lo sa do knu to u ba no we blo ni no no go go lo te ba no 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 go go ni lo a ko myo to u ba no ta ba twe ba kha ba a no go ni lo me te le mu che mu wo a ta ka to no do sa ti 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 ni te ba da te chi mu wo to wo knu ko gre we ki to ki chi the la august the si tho ni ta ma we da first 100 day knu in new era no the day sa celebrate the way that ini no kalau wa klone the ko da le press conference siko bwa hi ne su ta su ta ko mo ini ba ka do a ti ri ko ri a we si the me si le a po se sa ba ta ka tu te po te ko ti ri ko ri do a we si le de ki to u le ba a ri ni ta thu tho du ti nya pa phla we da phlo phlo phla phla li ni lo a kho mi yo ni de pe a pu pi la august a tho te chi ni de le ko tu le te ka pa ni de a we u do ta pa phla li no ba thwe ba ka lo sa do a tu we ti de pha no a ta pa ta le a we da tu mo su ru ti de pha yi a pho khu ni a pho ta da ni te we da a we ni no pe ta ta ni de ta pa phla ti pha ni อุปราคเกลาลีเตเวดาดินี่เนาะคอมยอปตปะปะเลซึมโมสุโรติติภาพพอคู่นี้เนาะวีบลอนี่อเวดาลุยติติที่นี่เนาะเตเวดาตาที่ลุฟะอเวอีนี่มีเวปวาฮินิสฮูตาโซตากะมออัตมะสบิสบุตาเลคีเอ็นยูอปุนี่หรอซึมโมสุโรตนูกะลอมากุยดอตากดูอุทโธเวฟเดอรัลดิโมคราซีก็เสพผู้อาวุธอาหูตาผีตามาอาเวอีนี้มิเวไปยอสึกอัตเรตักเลดิสุดอสุมุยสึกเลออันหนึ่งหลอตาดุจภาอาเบอร์เสตาที่ตานาเปอร์กัมมาโลซาปุอุทโธเวอาวุธนี่หลอ
อาคอมยอตาปาพลาลุยที่ถึงที่นี่ไอ้ดอเตเวด้าเลยเอาไว้อิ่มไม่เวด้าไปยอตึกที่ผ้าอัตาหัวจิวโคอัตากรรมลบชาเวนอก็สุลิบที่ผ้านี่หรอกหนอไม่บ้ากว้างกระดากิเตเวด้าเลยไปฟรีจักรป่าคนนี้เดาเป็นหนึ่งหรอตาเปอร์เซอร์ปะขาตาถูถึงลาลีหนออาโคตาดอนนี่เดาไม่ไปยอนี่อากระสุเวด้าตาเขวตายาดีอีเลตาที่หรอตาเอาโวเวนี่หนอไม่ปกติเตมาเลยเอาเวด้าก็เก็บหรือเก็บไว้ได้ละสุเวที่ผ้าวอนอคอมยอนนี่แล้วก็ดูเก็บเข้าไปได้ตาอินโลชูกิโลนอเลือดซื้อดอกเป็นดุขี้กับปลาละอเบอร์เจอพลาโซใบใหญ่ดีนี่นอตาปลาพลาลุยที่ถึงที่อินี่อโคเทตานี่เดอเอาไว้อินไม่ไว้ได้ไม่บ้าผุดดูดาตาวัวจิวโคนอก้อนนี่เดอไปไว้ได้นอกำเลิศนอที่ผูกคอผูเรื่องแบบไม่กันหรือกันยอดที่ผาปากบ้าอุดตาปลอสุปลอตาสิโกบ้าขาดดีดาอาตาหุตาเรศที่ผาอีนี่หรอเอาปูกุยเนี่ยไปไม่เจอหรอดีดาเชิดตัวปลาปลอมือปริปลาอทอคู่อทอลานอกันนูกระชินนั่นดีกว่ามูสีดีนอมูกระซีบยืนมูตามยมโยนีนอไปยอมมากว่าเนี่ยอาโคตาดอนนี่ได้ช่วงมาตายเลยตากีตากโลนอวัวเวนี่เดาหมอซื้อจะเมตาบื้อมูตาบื้อซีบะตะรีเนาะเยที่อากาเตอร์ที่นี่เตเวด้าดีอีเคเอ็นยูนี่นอกระสาทีโก้ริวอตามูลากวาจูอาพอร์เตอร์กันเลยท่อเปิดท่อเกทอลูทออาวอกระเซเทอร์เลตาอับบาคุดอตาเปอร์เซอร์กรุตภาเลอัตาอุมูดิสูปวาดอหนึ่งหลอดดึตะกุตาเลตาสู้ตะเพื่อหัวสาตะเพื่อหัวอาเรนี่ถึงท่อปาพลาเวดานี่หรอตาที่อีกันหน้ากว่าที่ดอยกับภาพยาวือตีตะกุตีตะพาตะลองดอทีเอ็นยูนี่หนอนอกจาหนอทีก็รีวอตามือลากว่าจูอพอร์เตอร์กันเลท่อเปื่อยท่อเกท่อลูท่ออวอกระเซเทอร์เลตาอับบะหนอคือดอตาเปอร์เซกรุตภาเลอตาอุมูดิสุปะหนอคอมยอนเนปวาและอดุสกุตาดิสุปะที่ภาคไกนุอุมตาดิเลหนอประกาศเซเทอร์กูดอหนึ่งหลอดดุสกุตาเลตาสู้ตะเพื่อคอตาตะเพื่อคออะไรนี้ทุกท่อป่าพลาร่าหล่อเวด้านี่หรอวิบลอนี่เดาตาเซกโลเซกเลือกคนนี่เดาโอซิโกเราความมีคีเพลนอดอฟงนอริซิโกวิบลอนี่เดาไม่เล่าอีเมลคนนี่เดาก๋วยเราป่าพลาคือซิโกเวด้านอวิบลอนี่เดาภาษาเหรอความมีภาษานี่ล็อกเคอร์ซะเปอร์เชอร์ตากรรมิตีกันยอดอกหรือเซอร์พวกกระเริ่มล็อกเคอร์ซะเวล็อกคู่ซีเอาไว้นี่เดาไม่เวด้าลีตาป่าพลาเลก็สุลีจะกับป่าอาโคตตาตอนนี้เดี๋ยวปัตตานีก็เวนอก็สุลีอัตตาป่าซามาซาดีเลยเขาเลยนอเยชุบนาลีตาป่าพาเวดีตะลุ่นเลยปัตตีกว่าอาท่อท่อท่อเลยบ่านอตาเป็นหน้าเปิดสีหรอนอเลก็สุลีจะกับป่าอัตตาป่าพระบ้าขาดอเอาเวด้าคู่นั้นรอลีเสือกนออัตตาเลที่ต่อตาตะบลอนยาอีนี่หรอออาโคตตาตอนนี้เดี๋ยวเอาเวเลเคนอยู่จะกับป่าดูป่าพระเวด้าลีนอเชลีนอพลาท่อเรบ้าบาลีบ้าขาดตาปัตุปัสสะนอตบลอนยาอีบ้าขาดตาริตาโกรติตภาอีนี่หรออาโคตาตานิดาปุโปเวโพตนนโนนอเลอเวด้าปกติที่มันนับเวด้ามีเชดีบาเดมีผาบ้าก็สุลีนอเวด้ากันยอดอกหรือเสือพวกเรืออัลลีตาราหลอดจะบีเดียชุมุตาเลยกันนับเกี่ยวเวด้าเรบ้าบ้านี่หรอนอบ้าขาดตากระสอดใครนี่บาตาคุยข่าวได้เลยเป็นยอดตากโซอุตเจดีซิโกบ้าชนะกี่ดอกอีตาเซลตอมิโออีช่วงได้เลยยังก็ภาพยาวิเกติสกุติหรือภาพตับล็อกดอกนอแต่นี่ยังตากโซอุตไม่ขายนะนอมัวตับลีหรอกขี้คายลีเพมเกิดราคานอดอกเพมเกิดราคาเนี่ยบ้าขาดตากีตากรูลาเกียวตาเลยก็จดเตี้ยปูนอตาราคาเนี่ยช่วงได้ยังบ้าอัปเดตคือติสกุติหรือภาพซิโกนอเลยตากโซปูเนี่ยบ้ายากว่าฟิอานอกี่เนี่ยก็จดเตี้ยเปิดก็คู่ผ่านดูก็เติมปากพลาไว้ได้บ้ายาจะตื่นยิ่งจะตื่นรีกับก็ไม่อยากขี้กันหรอกแต่มีเงินเล่าอีกคนเดียวก็ขอดเลือดตาก็ซอสที่ผ่านอุ้งเรื่องมากเราอยากดูที่หนาเราตีดากิติดกูเราไปแล้วลูกปุถุยตาก็ซอสมาเถอะบ้าขาเราตาเดาพูดตาจะชี้ลุยนี่ตระการนี้เราตาขาดที่ปลาอากาศเราตบโลกกระดกเราไม่เล่นตาเกี่ยตาโกรธขาดที่เชลี่เ
นายชมดาเลเชลีบากาดาอาตาเกลคายก็สุลีอาตาปัตุปัตตาดิเลเนาะโอเคเอาไว้นี่ไม่ได้ตากสอนาเลตนายาอีเลติติญาติตะกุติตะภานอบากาดอก็สุลีทีเอ็นยูอาลีรันโลนี่เนาะปาปลาดิสิญาชูปาเจอโปเบยลอทับหรือ